దంత దంతనే మాత్ర శేషరక్ష పిచాచ సాఖిని ఠాఖిని సమూహ సంక్షోభిత చక్రహస్త అభంభం నాకు చావు లేదు కదా లేదు లేదు కదా లేదు నా ప్రాణాలున్న చిలుకను ఏడు సముద్రాలకట భయపడే జీవగడ్డలు భయంకర ఘాతక మృగాల దంతలు వేసే కీకారణ్యములో మూడకి వెయ్యుళ్ళొక్క భూతాలున్న మంత్రాల మర్రిలో బార ఘోర రాక్షసులు కాపలాదాసే త్వర్రలు చూపు మీదకు పది ఆబడల విస్తరించిన తప్త తైల కాసారములోని మాయా మందిరము దహసింహ భద్రంగా దాచిపెట్టి వచ్చావు కదా సూక్త ఈ ఫకీరుకి చావు లేదు ఫకీరు అమరుడు అమరైపోయాడు పంచభూతాలు సైతం ఫకీరు చేతుల్లోని ఈ మంత్రదండానికి లోపడి ఫకీరు చెప్పినట్టు నాచ్చేయాలి ఫకీరుకి ముళ్ళు కళ్ళ ఎదురు లేదు ఫకీరు మాటలకు అడ్డు లేదు ఫకీరు పాటలకు పై సవాలు లేదు కోటి దేవతలు స్వర్గముడు దిగి వచ్చిన ఫకీరుకు పది మైళ్ళ దూరంలో ఆగిపోయి జోహార్ జోహార్ చెయ్యాలి సేవకులు రోజుల్లో కొల్ల కొట్టి తెచ్చిన మరకట మాడిత్య వజ్ర వైఢుల్యాలు వెండి బంగారంతో ధన ధాన్యాలు సర్వమన పాతాళ గృహలోని రాజగృహలో భద్రంగా ఉన్నాయి కదా ఏమిటది అయితే ఓం
మృత్యువు ఏమంటో పలకలే. అది అది రాధారికి మోకరించి చేతులు తోడించి నా ఆత్మలకు చిత్తమంటూ ఉండు. లేదా లోకాలన్నీ పెద్ద పగలే కడిగి చీకటిలో ఉడిగిపోయి పొగలు కప్పుకొని కమిలిపోతా. అగ్ని జ్వాలలు నాలుకలు చాపుకొని వచ్చి నిన్ను నీ సింహాసనాన్ని భక్తిపరము చేయగలవు. శక్తి భయపడిపోయింది. ఈ మాయల ఫకీర్ వికటాట్టహాసాలకు భూగోళం దద్దరిల్లిపోయింది. ఈ మాయల ఫకీర్ మంత్రశక్తి ముందు అన్ని పరాదులు కాపోలి. అగ్ని ప్రాంతంలో ఒక గుండ్రటి కొండపై మారిన మోరుల చీలికల్లో ఒక ఎర్రటి మడుగు, అందులో ఒక నల్లటి జారుడ బండ, దాని అడుగు భాగంలో కొన్ని చీడ పురుగులు. ఆ పురుగులే రాజ్య కాంక్ష గల రాజుల ప్రాణాలు. వారిని వారి సైన్యాలను తనివి తీరా భక్షించుపో. మత్తగజ కట్ట మృగ దంతాలతో సృష్టించిన మన దయ్యాల కోట చుట్టూ రాతి ప్రతిమలుగా మారి ఉన్న ధన మధంతుడి పీకల తెగవేసి ఆ వేడి వ్యక్తాలతో మన భూత ప్రేత పిశాచముల దాహోతి చెప్పా. ఇక జీవితం అంతా మధిలో నిశాలో నువ్వు ఖుషిలో నేను
నీ వయ్యారుడ ఉయ్యాల ఊగిపోయేలా. అది అచ్చా గానా గావో.